9点了哦。好，各位点灯师、各位先贤、大嫂，大家晚安。今天由后学陈龙卓来导读，请各位先贤呢检查一下我们的麦克风是否有关掉哦，谢谢。恭诵般若波罗蜜多心经，观自在菩萨行深般若波罗蜜多时，照见五蕴皆空，度一切苦厄。舍利子，色不异空，空不异色，色即是空，空即是色。受想行识亦复如是。舍利子，是诸法空相，不生不灭，不垢不净，不增不减。是故空中无色，无受想行识，无眼耳鼻舌身意，无色声香味触法，无眼界，乃至无意识界，无无明，亦无无明尽，乃至无老死，亦无老死尽，无苦集灭道，无智亦无得，以无所得故，菩提萨埵依般若波罗蜜多故，心无挂碍，无挂碍故，无有恐怖，远离颠倒梦想，究竟涅槃。三世诸佛依般若波罗蜜多故，得阿耨多罗三藐三菩提。故知般若波罗蜜多是大神咒，是大明咒，是无上咒，是无等等咒，能除一切苦，真实不虚。故说般若波罗蜜多咒。咒及说咒音，地揭谛谛波罗僧揭谛，菩提萨婆。诃。网路不顺，那还有中断了。佛说弥勒救苦经，弥勒下世不非亲，灵宝齐如灵山地，拈花印证考圣，肉在中原三星地，大正四川王桃心，天真收云挂圣号，等待十字点神兵。云雷正开悟即图，天下神鬼不安宁。亲在人天中华母，九莲圣教归上圣。烟花老母垂意现，收云显化在古东。南北两极连中续，本言古册在中央。老母降下通天窍，无垠山前对河童。婴儿要想归家去，持念当来弥勒经，用心持念佛来救，朵朵金莲气超升，赐得西来白羊子，香儿点铁化成金。每日自心常持念，三灾八难不来侵。要想成佛，勤礼拜，常持聪明智慧心，休听邪人胡说话。劳酸一马念无声，老母降下真天咒，用心持念有神通。满天星斗都下世，五方列仙下天宫，各方城隍来对号，报事灵童查得清，三官大帝慈悲助，赦罪三朝救众生，救苦天尊来救世。经典文部揭谛神，八大金刚来护法，四位菩萨救众生。金陵36员将，500灵官紧随跟，扶助弥勒成大道，保佑香儿得安宁。北方真武为将帅。青莲红华显神通，折旗造旗遮日夜，头顶身罗七宝星，威震北方为帅首，肃清诸恶挂甲兵，搭救猿人香儿女，火光落地化为尘，四海龙王来助道。各驾祥云气腾空，十方天兵护佛驾，保佑弥勒气成功，弘扬了道归家去，转到山阳弥勒尊，吾皇敕令即下山，收服难言归正宗，来往造下真言咒。传下当来大藏经，婴儿刹女常持念，邪神不敢来近身。持念一遍神通大，持念两遍得超生，持念三遍神鬼怕，魍魉邪魔化为尘。修持劫孽行路径。念起真言归佛令，南无天眼太保阿弥陀佛。十叩，一叩，再叩，三叩，四叩，五叩，六叩，七叩，八叩，九叩。诵弥勒救苦真经第二遍。佛说弥勒救苦经，弥勒下世不非亲，灵宝齐鲁灵山地，莲花印证考山圣，落在中原三星地，大正四川王桃心，天真收元挂圣号，等待十字点神兵。云雷正开悟歧途，天下神鬼不安宁。今在人天中华母，九莲圣教归上圣，天花老母垂意现，收圆显化在古东，南北两极连中续，本源古册在中央。老母降下通天教，无影山前对合同。婴儿要想归家去，持念当来弥勒经，用心持念佛来救，朵朵金莲即超生，是得西来白羊子，香儿点铁化成金。每日自心常持念，三灾八难不来侵。要想成佛，勤礼拜，常持聪明智慧心，休听邪人胡说话。劳酸一马念无声，老母降下真天咒，用心持念有神通。满天星斗都下世，五方列仙下天宫，各方城隍来对号，报事灵童查得清，三官大帝慈悲助，赦罪三朝救众生，救苦天尊来救世，经典文部揭谛神。八大金刚来护法，四位菩萨救众生。金陵36员将，500灵官紧随跟，无住弥勒成大道，保佑香儿得安宁。北方真武为将帅，金莲红华显神通。择其造其遮日夜，头顶身罗七宝星，威震北方为帅首，肃清诸恶挂甲兵，搭救猿人相儿女，火光落地化为尘，四海龙王来助道，各驾祥云气腾空。十方天兵护佛驾，保佑弥勒气成功，弘扬了道归家去，转到山阳弥勒尊，吾皇敕令即下身，收服难言归正宗，来王造下真言咒，传下当来大藏经。婴儿刹女常持念，邪神不敢来近身。持念一遍神通大，持念两遍得超生，持念三遍神鬼怕。魍魉邪魔化为尘，修持劫孽行入境，念起真言归佛令。南无天元太保，阿弥陀佛。十叩，一叩，再叩，三叩，四叩，五叩，六叩，七叩，八叩，九叩，十叩首。恭诵弥勒救苦真经第三遍。佛说弥勒救苦经，弥勒下世不非亲。灵宝齐如灵山地，拈花印证考山圣，肉在中原三星地，大正四川王桃心，天真收圆挂圣号，等待十字点神兵，云雷正开悟歧途，天下神鬼不安宁。亲在人天中华母，九莲圣教归上圣，天花老母垂意现，周元显化在古东，南北两极连中续，本源古册在中央，老母降下通天窍，无垠山前对河童。婴儿要想归家去，持念当来弥勒经，用心持念佛来救，朵朵金莲气超升，自得西来白羊子，香耳点点化成金，每日自心常持念，三灾八难不来侵。要想成佛，勤礼拜，常持聪明智慧心，休听邪人胡说话。劳酸一马念无声，老母降下真天咒，用心持念有神通，满天星斗都下世，五方列仙下天宫。各方城隍来对号，报事灵童查得清。三官大帝慈悲助，赦罪三朝救众生，救苦天尊来救世，经典文部揭谛神，八大金刚来护法，四位菩萨救众生。秦岭36员将，500灵官紧随跟，无住弥勒成大道，保佑香儿得安宁。北方真武为将帅，金莲红华显神通，择其造其遮日夜。头顶森罗七宝星，威震北方为帅首，肃清诸恶挂甲兵，搭救猿人相儿女，火光落地化为尘，四海龙王来助道，各驾祥云气腾空。十方天兵护国驾，保佑弥勒气成空，弘扬了道归家去，转到山阳弥勒尊，吾皇敕令即下生，收服南言归正宗，来王造下真言咒。传下当来大藏经，婴儿刹女常持念，邪神不敢来近身。持念一遍神通大，持念两遍得超生，持念三遍神鬼怕，魍魉邪魔化为尘。修持邪孽行路径，念起真言归佛令。南无天元太保，阿弥陀佛。十叩，一叩，再叩，三叩，四叩，五叩，六叩，七叩，八叩，九叩，十叩首。回向文，弟子信士信尼。請各報自己姓名。弟子趙全禮。願將以上誦經功德，願將願將以上以上誦誦經經功功德德，迴向於江林先離大德，迴向於迴向於江江林林先先離離大德，大德，懇叩祈求懇叩叩祈求祈求彌勒祖師、彌勒祖彌勒祖師、師、南海古佛、南南海海古佛、古佛、濟公活佛、濟公月活慧佛、菩薩、濟濟公公活活佛佛、業慧菩薩、月慧月慧菩薩、菩薩、慈悲作主，慈慈悲悲作作主，主，願江林先離大德，願願江江林先林離先離大大德，德，往生西方彌勒淨土，往生往生西西方方彌彌勒勒淨淨土土，回歸老母懷抱，回回歸歸老母老母懷抱，懷抱，願生彌勒淨土中，願願生生彌勒彌勒淨淨土土中中，，蓮開遍見慈尊容，蓮蓮開開遍遍見見慈尊尊容，容，即得不退無上道，即得即得不不退無退無上道，上道，在隨菩薩下閻浮。在隨在菩隨菩薩薩下下閻閻浮。浮。南無當來下生彌勒尊佛，南南無無當當來來下下生生彌勒彌勒尊尊佛，佛，南無當來下生彌勒尊佛，南無南當無來當來下下生生彌彌勒勒尊尊佛，佛，南無當來下生彌勒尊佛。南南無無當當來來下下生弥生弥勒勒尊尊佛佛。。好，各位點傳師，各位淺顯大德，後學導讀到這裡，謝謝大家，大家晚安，謝拜拜。謝龍舟領任導讀哦，好，哦，謝感謝謝，謝您認各位慈悲，前賢感們一起恩父親的慈誦悲，經，感恩好，各位感點傳恩感恩。師慈悲。好，謝謝謝謝，拜拜。哦，感恩感恩，再謝見了。謝大家晚嗯，安。哦，大大家家晚安，拜拜。哦，各位點傳師，各位領任，各位副領任哦，各位組長，各位團體，各位前賢們，各位講師們，大家晚安，晚安晚安。啊，各位點傳師啊，各位領任，各位領任，各位組長，各位團長，各位講師，各位前賢們，大家晚安。